সর্বকালে সর্বযুগে ঈদে মিলাদুন্নবী উদযাপন করিয়া আইরা, বর্তমানে চলের, কিয়ামত পর্যন্ত। কউক্কা আলহামদুলিল্লাহ। কিয়ামত পর্যন্ত চলবো। তা অইলে এরলাগি কিতাবো লেখছইন, রবিউল আউয়ালের আগমন মুসলিম বিশ্বের জাগরণ। কউক্কা সুবহানাল্লাহ, জুরে কউক্কা। রবিউল আউয়াল মাসর আগমন মুসলিম বিশ্বের জাগরণ। সুবহানাল্লাহ। ই মাসো আমরার নবী জন্মিছইন, আমরার খুশির সীমা আছে? অউ খুশির নাম অইলো ঈদ বা আনন্দ। মাত বুঝছইন নি? এর বাদে কইরা মিলাদুন্নবীর আগমন, হ্যাঁ, ইমানদারের নিদর্শন। হ্যাঁ, মিলাদুন্নবীর আগমন ইমানদারের নিদর্শন। কউক্কা সুবহানাল্লাহ। মিলাদুন্নবীর প্রেরণা, অলি আল্লাহর সাধনা। অলি আল্লাহ যারা অইছইন, মিলাদুন্নবী মানিয়া, মিলাদুন্নবীরে ভক্তি করি করি তাইন তাইন অলি আল্লাহ অইছইন। ফুলতলি সাবে কউক্কা চাইন, মিলাদুন্নবী করছইন নি? শাহজালাল সাবে করছইন নি? মঈনুদ্দিন চিশতিয়ে করছইন নি? বড় পীর আব্দুল কাদির জিলানিয়ে করছইন নি? তে অলি আল্লাহর সাধনা, অলি আল্লাহর, হ্যাঁ, মিলাদুন্নবীর প্রেরণা, অলি আল্লাহর সাধনা। এর বাদে দুরুদ বানাও গলের মালা, দুনিয়া আখেরাত হবে উজালা। আচ্ছা, খুব সুন্দর গাড়ি দেখলা, চকচকি ডাকের, ইঞ্জিল নাই, উঠবা নি? মাত বুঝুক্কা, আমার লগে মাতুক্কা, উঠবা নি? ইঞ্জিল নাই গাড়িত, আর বডি খুব সুন্দর, গাড়িত উঠবা নি? কেনে? যাইবো নি সিলেট? হ্যাঁ? আপনে খুব সুন্দর এবাদত করছইন, নমাজ পড়ছইন, কিন্তু নমাজর মাঝে আল্লাহুম্মা সল্লি আলা নাই, ইঞ্জিল নাই। আপনার নমাজ যাইবো আল্লাহর গেছে? এরলাগি কইছইন, শেষ, কিতা কইছইন? দুরুদ বানাও গলের মালা, হ্যাঁ, দুনিয়া আখেরাত হবে উজালা। মাত বুঝছইন নি? বউত মানুষ দুরুদ পড়ি পড়ি, আমল কম, কিন্তু দুরুদ পড়ি পড়ি বেহেস্তো যাইবো গিয়া। মাত বুঝছইন? আচ্ছা, এর বাদে কইরা, খুদ খুদা আশিক হয়ে দুস্তি করলেন যার সাথে, নামের সাথে নাম মিলালেন, দেখ না চেয়ে কলমাতে। আল্লাহ আশিক অইয়া তান নামর লগে নাম মিলাই দিছইন, লা ইলাহা ইল্লাল্লাহু, আল্লাহর নামর লগে মুহাম্মাদুর রাসূলুল্লাহ লাগাইছইন না? ইখান না পড়লে ইমান অইবো? তে কে আশিক? আল্লাহ আশিক অইয়া। লা ইলাহা মুহাম্মাদুর। আমরা দেখলাম চাইয়া, এইন নবীও নায়, রসুলও নায়, হ্যাঁ? একজন বেটি মানুষর জন্মর আলোচনা আল্লায় কুরআন শরীফো সূরা আলে ইমরানর মাঝে করছইন। কিতা প্রমাণ অইলো? তিনজন নবীর কথা তো কইলাম, 25 জন নবীর নাম উল্লেখ আছে কুরআন শরীফো। তিনজন তো জন্মর কথা কইলাম, আরো আছে। আর একজন মহিলা বেটি মানুষ, তান জন্মর কথাও আল্লায় কুরআন শরীফো করছইন। করছইন নি? তে জন্মর মাত মাতা যুদি দুষর কাম অইতো, জন্মর মাত মাতা যুদি বেদাত অইতো, জন্মর মাত মাতা যুদি গুনার কাম অইতো, তে মিলাদ শরীফ বেদাত। ই বেদাত ফতোয়া যুদি কেউ দেয়, বা মিলাদ শরীফ পারে না, মিলাদুন্নবী পারে না কয়, তে ই পারে না কওয়াটা কার উপরে বর্তিবো? হকলে কউক্কা। কার উপরে? তে আল্লার উপরে ফতোয়া দিয়া তুমি বেহেস্তো যাইতায় পারবায় নি? দুনিয়াত আল্লায় এর নতিজা দেখাইয়া দিবা। সুতরাং যুগ যুগ ধরিয়া নবীর জন্মকালীন সময়ের আলোচনা করিয়া প্রতি রবিউল আউয়াল চান্দো প্রতি যুগের বালা উলামায়ে কেরামে, সর্বকালে সর্বযুগে ঈদে মিলাদুন্নবী উদযাপন করিয়া আইরা, বর্তমানে চলের, কিয়ামত পর্যন্ত। কউক্কা আলহামদুলিল্লাহ। কিয়ামত পর্যন্ত চলবো। তা অইলে এরলাগি কিতাবো লেখছইন, রবিউল আউয়ালের আগমন মুসলিম বিশ্বের জাগরণ। কউক্কা সুবহানাল্লাহ, জুরে কউক্কা। রবিউল আউয়াল মাসর আগমন মুসলিম বিশ্বের জাগরণ। সুবহানাল্লাহ। ই মাসো আমরার নবী জন্মিছইন, আমরার খুশির সীমা আছে? অউ খুশির নাম অইলো ঈদ বা আনন্দ। মাত বুঝছইন নি? এর বাদে কইরা মিলাদুন্নবীর আগমন, হ্যাঁ, ইমানদারের নিদর্শন। হ্যাঁ, মিলাদুন্নবীর আগমন ইমানদারের নিদর্শন। কউক্কা সুবহানাল্লাহ। মিলাদুন্নবীর প্রেরণা, অলি আল্লাহর সাধনা। অলি আল্লাহ যারা অইছইন, মিলাদুন্নবী মানিয়া, মিলাদুন্নবীরে ভক্তি করি করি তাইন তাইন অলি আল্লাহ অইছইন। ফুলতলি সাবে কউক্কা চাইন, মিলাদুন্নবী করছইন নি? শাহজালাল সাবে করছইন নি? মঈনুদ্দিন চিশতিয়ে করছইন নি? বড় পীর আব্দুল কাদির জিলানিয়ে করছইন নি? তে অলি আল্লাহর সাধনা, অলি আল্লাহর, হ্যাঁ, মিলাদুন্নবীর প্রেরণা ওলি আল্লাহর সাধনা। ওলি আল্লাহ অইছইন তারা মিলাদুন্নবীরে শ্রদ্ধা করিয়া, কউক্কা সুবহানাল্লাহ। তা আমরা তো অউ লাইনো নায় নি। মাতউক্কা, আমরা অউ লাইনো। এর বাদে কইরা কিতা, মিলাদুন্নবীর কর্মী যারা, রসুলুল্লাহর সঙ্গী তারা। বড় গরিবি সুরতে কইরা, জুয়ান যারা, একজরা জুরে মাতো না কেনে বা, তো আরো মানুষ হুনলাও নে। মিলাদুন্নবীর কর্মী যারা, রসুলুল্লাহর সঙ্গী তারা। কউক্কা। মিলাদুন্নবীর কর্মী যারা, রসুলুল্লাহর, দক্ষিণ লক্ষ্মীবাসার সব মানুষ মিলাদুন্নবীর কর্মী। বেটাইন বেটিন সব। বেটিন মহফিলো আইতা নায়, পয়সা দিবা। মহফিলো আইতা নায়, মন দিয়া কইবা মিলাদুন্নবী অইতো। মাত বুঝাইতাম পারছি না? এরলাগি কইছইন মিলাদুন্নবীর কর্মী যারা, রসুলুল্লাহর সঙ্গী তারা। আর রসুলুল্লাহর সঙ্গী অইযাইন যুদি, তে বেহেস্তো যাওয়া আপনার লাগি আর কুনু ডিস্টার্ব নাই। মাত বুঝছইন নি? এর বাদে কইছইন 1,24,000 পয়গাম্বররা, 1 লাখ পয়গাম্বররা শেষ নবীর আগমনে বহাল তারা। শেষ নবী যুদি আইতা না, 1,24,000 নবী নবী অইলা না অনে। হ্যাঁ, আমি কইয়ার না, কুরআনে কইয়া দের, "بل جاء الحق وصدق المرسلين।" হ্যাঁ, মুহাম্মদুর রাসূলুল্লাহ জমিনো আইয়া আমরার নবুয়তিত তাইন সিল মারার কারণে আমরার নবুয়তি টিকছে। হ্যাঁ, 1,24,000 পয়গাম্বররা, হ্যাঁ, শেষ নবীর আগমনে বহাল তারা। কিয় বহাল? নবুয়তিত বহাল। মাত বুঝইন না? কিয়ত বহাল? বুঝা গেল সারা নবী অকল আমরার নবী আইয়া, হ্যাঁ, কিতা করছইন? তসদিকর সিল মারছইন। হ্যাঁ, মারার কারণে তান তানর নবুয়তিটা কিতা অইছে? বহাল। মাতলা না? মনে হয় বুঝাইতাম পারিয়ার না। আচ্ছা, শেষ নবীর আগমন, আচ্ছা, এর বাদে আয়াত তো কইলাম, মিলাদুন্নবীর কর্মী যারা, বেহেস্তের বাসিন্দা তারা। মিলাদুন্নবীর কর্মী যারা, বেহেস্তের বাসিন্দা তারা। যারা বেহেস্তো যাওয়ার খিয়াল নাই, মিলাদুন্নবীত আওয়ার দরকার নাই। মাত বুঝইন না? তে মিলাদুন্নবীর কর্মী যারা, বেহেস্তের বাসিন্দা তারা। আপনারা বেহেস্তর বাসিন্দা অওয়ার খিয়াল নাই নি? অবশ্যই। আচ্ছা, এর বাদে দুরুদ বানাও গলের মালা, দুনিয়া আখেরাত হবে উজালা। আচ্ছা, খুব সুন্দর গাড়ি দেখলা, চকচকি ডাকের, ইঞ্জিল নাই, উঠবা নি? মাত বুঝুক্কা, আমার লগে মাতুক্কা, উঠবা নি? ইঞ্জিল নাই গাড়িত, আর বডি খুব সুন্দর, গাড়িত উঠবা নি? কেনে? যাইবো নি সিলেট? হ্যাঁ, আপনে খুব সুন্দর এবাদত করছইন, নমাজ পড়ছইন, কিন্তু নমাজর মাঝে আল্লাহুম্মা সল্লি আলা নাই, ইঞ্জিল নাই, আপনার নমাজ যাইবো আল্লার গেছে? এর লাগি কইছইন, শেষ, কিতা কইছইন? দুরুদ বানাও গলের মালা, হ্যাঁ, দুনিয়া আখেরাত হবে উজালা। মাত বুঝছইন নি? বউত মানুষ দুরুদ পড়ি পড়ি, আমল কম, কিন্তু দুরুদ পড়ি পড়ি বেহেস্তো যাইবো গিয়া। মাত বুঝছইন? আচ্ছা, এর বাদে কইরা, খুদ খুদা আশিক হয়ে দুস্তি করলেন যার সাথে, নামের সাথে নাম মিলালেন, দেখনা চাইয়ে কলমাতে। আল্লাহ আশিক অইয়া তান নামর লগে নাম মিলাই দিছইন, লা ইলাহা ইল্লাল্লাহু, আল্লাহর নামর লগে মুহাম্মাদুর রাসূলুল্লাহ লাগাইছইন না? ইখান না পড়লে ইমান অইবো? তে কে আশিক? আল্লাহ আশিক অইয়া। লা ইলাহা মুহাম্মাদুর